సినిమా యాక్టర్గా ఉన్నటువంటి బ్రదర్ సూర్య గారు మన మధ్యన ఉన్నారు. ఈ సమయంలో వారి యొక్క అనుభవ సాక్ష్యాన్ని మనతో పంచుకుంటారు. I thank you, Lord Jesus. I praise you, my Lord Jesus. ప్రభు యేసు క్రీస్తు వారికి స్తోత్రాలు. మానవ జాతి స్తుతులు అందుకోవడానికి నా యేసు క్రీస్తు ప్రభు వారు ఒక్కరే యోగ్యులు. నేను మనిషిని పొగడ్డానికి రాలే, కానీ ఒక సజీవుడు, ఒక దేవుడు, నిజ దేవుడు ఉన్నాడని చెప్పడానికి వచ్చా. బాప్తిజమం ఇచ్చే యోహాన్ అన్నట్టు నా క్రీస్తు ప్రభువు హెచ్చాలి, నేను తగ్గాలి. నా నోట వెలువడే మాటలు, నా హృదయ ఆలోచనలు నా ప్రభు వారి దృష్టిలో అంగీకారంగా ఉండును కాక. ఆమేన్. నా పూర్తి పేరు సూర్యకుమార్ భగవాన్ దాస్.